কেতিয়া আৱাজ নকৰিব কালি পণ্ডিত লাগ কথা শুনি কেনে যে আপোনাক ইমান একশ্যন ল'বলৈ কৈছে মই মোটা আহি পেলাই যদি মই মোটা লাগ কথাটো শুনিব লাগিব না आप सभी का स्वागत करता हूं मैं राइज न्यूज में। व्यूअर्स, इस समय हम लोग खटखटी के फॉरेस्ट गेट एरिया के सामने में खड़े हैं, मौजूद है। यहाँ पर हमें एक सूचना 10 मिनट पहले एक सूचना हमें मिली थी कि यहाँ के जो आप देख पाओगे मेरे सामने में एक शिव मंदिर है। इस शिव मंदिर के जो पुजारी है, पुजारी जी को मेरे ठीक सामने आप देख पाओगे वहां पर एक छोटा सा एक चाय का दुकान है। सुनने में ये आ रहा है कि ये जो दुकान आप देख पा रहे हो व्यूअर्स, ये दुकान 24 घंटा खुला रहता है, जो कि ये इलीगल है। जब हमने उनसे बात किया, उन्होंने कहा कि ये जो घटना एक घटा हुआ था यहाँ पे हमारे शिव मंदिर के सामने में, देख पाओगे आप यहाँ पर दुकान से कुछ कचरा लाके यहाँ पर इन लोग फेंक दिए थे। जैसे ही पुजारी ने उन्हें रोकने की कोशिश किया तो उन्होंने पुजारी को जाति बात पे फंसा के उनको बहुत कुछ बोल दिया। उन्होंने यहाँ पर हिंदू मुस्लिम के बारे में भी बहुत कुछ बताया। जब हम ये पूछने के लिए उस दुकान पे गए, उस दुकान पे एक औरत बैठी हुई थी, उसका जो हस्बैंड है उनके हिसाब से अभी वो सिलचर जा चुका है। सो इस केस के रिलेटेड अभी हम लोग बातचीत करेंगे। यहाँ पर बहुत सारे ऑर्गेनाइजेशंस भी आए हुए हैं और हम हमारे खटखटी पुलिस स्टेशन के नजदीक भी है। कोशिश करेंगे पुलिस से भी हम लोग बातचीत करें और इस चीज को बंद करने का कोशिश करें। कचरा फैला रहा था तो मैं मना किया कि कचरा मत फैलाओ भाई, किसी गड्ढा में डाल दो, ये ठीक नहीं है। मैं बार बार फेंकता हूँ तो ये बोलता है कि बिहार से आके दादागिरी करता है, हमारे धरती पे पंडित है तो साला पंडित के तरह रहो। कौन बोला? इसका आदमी जो है, कौन क्या नाम है पता नहीं इसका आदमी का। कब से बोल रहे हैं? कल सुबह की बात है। कल सुबह 4 बजे जब मैं मंदिर खोला तब की बात। आप कौन सा मंदिर के पुजारी हो? फॉरेस्ट गेट शिव मंदिर का। फॉरेस्ट गेट शिव मंदिर जी। ये हादसा हुआ कब आपके साथ? 4 बजे सुबह। सुबह 4 बजे जी। और ये जो दुकान जो आपके पीछे गलामाल दुकान जो ये है, जी हाँ, चाय का, ये दुकान हमने जो सुनने को मिला ये पूरा रात 24 घंटे खुला रहता है। सही बात है, रात को भी खुलता है, दिन को भी खुलता है। इस दुकान पे कभी भी कोई भी इलीगल एक्टिविटीज आपने नजर कभी किया था? नहीं, इस दुकान पर तो खैर मैं नहीं आता हूँ तो ये अंदाजा नहीं है हमको। এই পণ্ডিতজি মানে সদায় আমাৰ দোকানত গাই পূজা চূজা কৰিব যায়। এইটো মোৰ লগৰ ছোৱালীজনীক কৈছে যে এনেকুৱা এটা মানে ঘটনা হৈছে, মন্দিৰৰ ওচৰত জাবৰ পেলায়। তো জাবৰ পেলাৰ পিছত মানুহজনে বোলে সুধিছে ইয়াত কেলে জাবৰ পেলাইছে, আমাৰ পণ্ডিতজিয়ে সুধিছে জাবৰটো ইয়াত কেলে পেলায়। মানুহজনে উঠি মানে তাক বিহাৰী চিহাৰীকে গালি ষ্টাৰ্ট কৰি দিলে নহয়। বিহাৰৰ পৰা আহি ইয়াত কি দাদাগিৰি কৰি আছক বোলে, মোক বেয়া কৰি বেয়া গালি দিছে। লাখটিও আছিলে হাতত। মানে পণ্ডিতজি তাৰ লগত যদি তৰ্ক বিতৰ্ক কৰিলে হয়, তাক মাৰিলেও হয়। তেতিয়া আমি কি কৰিছো, ইয়াত আহিছো, মই আৰু মোৰ লগৰ ছোৱালীজনী দুটা ইয়াত আহিছো। থানাত আছিলো আমি, থানাৰ পৰা ইয়াত আহিলো। থানাত অহা এই মাইকীজনীক মই কৈছো আপোনাৰ হাজবেণ্ড ক'ত আছে? মাইকীজনী মোক হিচাপে নকৰে, মানে যেনে মানে ক'ৰ পৰা উঠি আহিছো নেকি আমি। পিছত মই মিডিয়া ফোন কৰিলো। মিডিয়া ফোন কৰাৰ পিছত চবে আহিলে। পিছত গম পালো যে তে আমাৰ হিন্দু জাতিক লৈও গালি গালাজ কৰি আছে। তেখেতে ইয়াত আহি বাহিৰৰ পৰা আহি আমাৰ হিন্দু জাতক টাৰ্গেট বনাই থৈছে নেকি? আমাৰ হিন্দু জাতক যে তেখেতে গালাগালি কৰি আছে, কেলে ইমান গালাগালি কৰি আছে আমাৰ হিন্দু জাতক? সেইকাৰণে মই তাক ভালকৈ সোধপোছ কৰি আছো যে তোমালোকে ইয়াত আহি কি কৰি আছা? ৰাতভৰ যে তোমাৰ দোকানটো খোলা থাকে, তুমি চাপ বিক্ৰী কৰা নে কি বিক্ৰী কৰা? মোক একো নকৰে, মোৰ লগত দাদাগিৰি কৰি আছে। মোকে মানে মাৰিব পিটিব নেকি এনেকুৱা ব্যৱহাৰ কৰি আছে। তাৰ হাজবেণ্ডৰ লগত কথা পাতিছো, কয় এইকেইটা একো হোৱা নাই। তাৰ হাজবেণ্ড মোক ফোন কৰি আছে, মই ৰিচিভ কৰা নাই ফোনটো। তাৰপিছত মই মানুহজনক কৈছো ঠিক আছে, এনেকুৱা যদি হৈছে আপুনি থানাত বলক, নহলে আপুনি বাংলাদেশী হয় কেনে ইয়াত আহি ইয়াত বদমাচি কৰি আছে আপোনালোকে? কয় নাই বোলে বদমাচি কৰা নাই, পাৰিলে মোকে মাৰে, এনেকুৱা কৰি আছে মহিলাজনীয়ে। দোকানত পাইছো, বস্তুকেইটা পাইছো, এইকেইটা পাইছো। ইলিগেল ৰাতভৰ যে দোকানটো খোলা থাকে, তেখেতে এইকেইটা বেছি থাকে, এই বস্তুকেইটা বেছি থাকে। একো চাহও নেবেচে। দিনত মানুহ ওচৰত দেখাই থৈছে যে চাহ বিস্কুট বেছি আছে, ইয়াত চাহ বিস্কুট নেবেচে। ইয়াত ইলিগেল বস্তুকেইটা বেছি আছে, উইদাউট লাইচেন্স, উইদাউট ইয়াত কোনে তেখেতে অথৰিটি দিছে এইকেইটা বস্তু বেচিবৰ কাৰণে? তেখেতেতো এইকেইটা বস্তু বেছি আছে। তাৰপিছত আমাৰ হিন্দু জাতৰ ওপৰত তেখেতৰ ইমান আঙুলি কেলে ইমান আঙুলি? হা,
আপোনালোকে কওক কেলে ইমান আঙুলি ইয়াত আমি বিচাৰিছো এই দোকানখন চিজ হ'ব লাগে আৰু আমাৰ হিন্দু জাতিৰ ওপৰত মতাই যে বদমাচি কেইটা কৰিছে তাৰ আইনভাৱে দণ্ডনীয় হ'ব লাগে